รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านบริษัทตังหลาย นี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 15 เดือนพฤศจิกายน พุทธศักราช 2565 ซึ่งตรงกับเดือนยี่เหนือ เดือน 12 ใต้ แรม 7 ค่ำ เดือนยี่เหนือแรม 7 ค่ำ วันพูกนี้ก็จะเป๋นวันพระวันศีล ตรงกับวันตี้ 16 ของวันพุธ วันพระพูกนี้ วันนี้วันตี้ 15 ก็เป๋นวันตี้ทางคณะสงฆ์ไทยเฮาก็มีก๋านสอนธรรมศึกษา นักศึกษาทั่วไปในประเทศไทย เวลาตรงเดียวกั๋น คือสอบสองเวลา เวลาเจ๊ากับเวลาภาคบ่าย อันนี้ก็จะเน้นหนักในก๋านสอบของเด็กๆ เยาวชนลูกหลาน แต่ละระดับชั้น ระดับชั้นประถม มัธยม และอุดมศึกษา ก็จะสอบกั๋นในวันนี้ วันค่ำนะ วันค่ำ ตั้งแต่ 8 โมงตรงนี้เป๋นต้นไป ไปเถิงเตี้ยงวัน หลังจากนั้นก็บ่ายโมงไปเถิง 3 โมง ตี้อำเภอฝางเฮานี่ก็มีสนามสอบอยู่ห้าตี้ ญาติโยมนะ ห้าตี้ ตี้นึ่งก็คือเรือนจำฝาง เรือนจำอำเภอฝางนี่ก็จะมีก๋านสอบธรรมศึกษาสำหรับผู้ตี้ไปถูกคอกขังก๋านศึกษาในเรือนจำ เพื่อจะได้เปลี่ยนพฤติกรรม หลังจากตี้ได้ไปถูกจ๋องจ๋ำ ได้สำนึก ได้เข้าเถิงธรรมะ ปฏิบัติธรรมะ และสถานตี้สองก็คือโรงเรียนบ้านเวียงฝาง โรงเรียนบ้านเวียงฝางนี่ก็เป๋นสนามสอบตี้สอง จากนั้นไปก็เป๋นโรงเรียนหมู่ถาม ฝางเฮานี่นะ ก็มีก๋านสอบนักศึกษา จากโรงเรียนฝางชนูปถัมภ์ ก็ไปโรงเรียนรัตนาเอื้อวิทยา จากนั้นก็สุดท้ายก็โรงเรียนบ้านแม่คะ แม่คะ นี่สนามอยู่ตี้ห้าตี้ ห้าสถานตี้ ก็ทางครูบาอาจ๋ารย์พระเจ้าประสงค์ คณะกรรมการ ประธานห้องสอบแต่ละสถานตี้ก็ได้เตรียมความพร้อม โดยก๋านนำของท่านเลขาเจ้าคณะอำเภอฝาง ผู้ช่วยเลขาเจ้าคณะพระสังฆาธิการ ก็ได้เตรียมความพร้อมร่วมกับครูบาอาจ๋ารย์ฝ่ายตางโลก ก็คือฝ่ายโรงเรียนต่างๆ ได้ดูแลในก๋านสอบธรรมศึกษาประจ๋ำปี๋ ก็จะมีธรรมศึกษาตรีโทเอก ก็แจ้งหื้อญาติโยมท่านสาธุชนตังหลายได้ฮับทราบ นี่เป๋นสอบธรรมศึกษา ถ้าก๋านสอบของตุ๊เจ้าประสงค์ว่าสอบนักธรรม นักธรรมก็ตรีโทเอก ถ้าสอบของฆราวาสจาวบ้านเรียกสอบธรรมศึกษาตรี ธรรมศึกษาโท ธรรมศึกษาเอก เนาะ อันนี้ก็เปลี่ยนจื้อไป ในฐานะตี้เฮาเป๋นพุทธศาสนิกชน อยู่ในผืนแผ่นดิน ยอยกพระพุทธศาสนา ร่วมด้วยช่วยกั๋นนะญาติโยมนะ ร่วมด้วยช่วยกั๋น ปี้น้องศรัทธาญาติโยมอยู่ใก้สนามสอบ อาจจะไปเยี่ยมไปใจ๋องค์การบริหารส่วนท้องถิ่น เป๋นองค์การบริหารส่วนตำบล เทศบาลก็เหมือนกั๋น หรือหน่วยงานต่างๆ อาจจะไปเลี้ยงน้ำ เลี้ยงน้ำปานะ เลี้ยงของว่าง เป๋นขนมนมเนย เป๋นทอฟฟี่ หรือจะได้ไปเลี้ยงเพล ก็เชิญชวนนะญาติโยม สนามสอบตี้นึ่งก็คือเรือนจ๋ำ เรือนจ๋ำนี่ถ้าจะเข้าบ่ได้ เปิ้นปิดขะแจอยู่สี่จั๊น ญาติโยมเข้ายาก อันนี้ก็บ่ต้องไป ถ้าจะไปก็โรงเรียนบ้านเวียงฝาง โรงเรียนฝางชนูปถัมภ์ โรงเรียนรัตนาเอื้อวิทยา และก็โรงเรียนบ้านแม่คะ อันนี้ก็เฮาสามารถตี้จะไปเยี่ยมไปเยียนน้อยหนานทหารเก่าตี้เกยศึกษา ได้จบสถาบันจากวัดวาอารามไป จะไปลืมตี้อยู่ตี้อาศัยท้องถิ่น เกยได้ฮ่ำได้เฮียนมาก็ไปเยี่ยมไปใจ๋ ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋น ครูบาอาจ๋ารย์ตี้เกยสอน เกยอบรม เกยหื้อก๋านศึกษา โรงเรียนต่างๆ ก็ไปเยี่ยมไปใจ๋กั๋นเน่อ เปิ้นสอบธรรมศึกษาวันนี้เถิงสามสี่ตี้ อันนี้ก็ประชาสัมพันธ์หื้อเราและท่านตังหลายได้รับทราบ วันนี้อากาศบรรยากาศบ้านเฮานี่เปิ้นบอกว่ามันจะมีฝนอยู่นะญาติโยม ปลายฝนต้นหนาวนี่มันจะมีอยู่ เพราะว่าอากาศทางประเทศจีนมันเปลี่ยนแปลงไป ความหนาวตี้ประเทศจีนหดไปก็ทำอากาศร้อน บางตี้บางแห่งก็พัดพาอากาศร้อน ลมฝนพัดเข้ามา แต่วานี้จังหวัดสุรินทร์ จังหวัดสุรินทร์นะ ทางภาคอีสานก็มีฝนตก มีฝนตก มีลม ประมาทยังบ่ได้เตื้อ ญาติโยม วัดไหนตี้แขวนโคมลอย แขวนหยังไว้ตี้มันเป๋นกระดาษก็เลาะเสียก่อนเนาะ เลาะเสียก่อน อย่างยกตัวอย่าง อย่างเช่นวัดศรีบุญเรืองสองแควเนี่ย เปิ้นแขวนโคมไว้เป๋นหมื่นดวง เอาไว้ปี๋หน้า ปี๋หน้าเนาะ แขวนไว้ ก็ทำความสะอาด เช็ดไว้ ทางวัดพระบาทอุดมนี่ก็มีพ่อง หน้าวัดหน้าวา ในบริเวณวัด ก็เก็บโคมเก่าไว้ แต่ไฟถ้ามันบ่ตันร้อน ถ้าไฟมันบ่ช็อตก็บ่เป๋นหยัง เอาไว้หั้นก่อน เพราะว่างานสำคัญตี้เดือนหน้านี้จะมาเถิงก็คือวัน 5 ธันวามหาราช เป๋นวันประสูติของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ตี้เฮาได้จัดงานวันพ่อประจ๋ำปี๋นะ ญาติโยมนะ วันตี้ 3 ตี้ 4 ตี้ 5 นี่ ก็ทางสำนักปฏิบัติธรรมของวัดพระบาทอุดมน้ำบ่อซาวา แหล่งตี้ 21 ก็จะเชิญชวนญาติโยมเข้ามาบวช บวชประพฤติปฏิบัติธรรม เนกขัมมะชีพราหมณ์ ตี้วัดพระบาทอุดมนี่นะ นอนกั๋น 3 วัน 3 คืน เตรียมเนื้อเตรียมตั๋วไว้เน่อ ผ้าขาวชุดขาวตี้ซักรีดอบไว้ในตู้ในหยังก็เอาออกมาใจ๊ เฮาจะนุ่งชุดขาวห่มขาว ปฏิบัติธรรม วันตี้ 3 วันตี้ 3 ตี้ 4 ตี้ 5 นะ ญาติโยมนะ ตี้ 3 ตี้ 4 ตี้ 5 เดือนธันวาคม ธันวาคม วันตี้ 3 นั้นเป๋นวันเสาร์ วันเสาร์ วันตี้ 4 วันอาทิตย์ วันตี้ 5 วันจันทร์ วันพ่อแห่งชาติ วันตี้ 6 เมื่อเจ๊า เฮาก็ลาสิกขา ได้ร่วมประพฤติปฏิบัติธรรม มาประจุมจุมนุมกั๋น มีอาหาร มีน้ำปานะ อำนวยความสะดวกหื้อแก่ป้อแม่ปี้น้องญาติโยม ท่านสาธุชน แล้วก็วันเดือนธันวานี่แหม วันตี้ 8 ตี้ 9 ตี้ 10 นี่ก็ทางวัดปทุมวาสหนองบัว เปิ้นจะตัดหวายลูกนิมิต ญาติโยมนะ อุโบสถของวัดปทุมวาสหนองบัว ตำบลม่อนปิ่น ต๋อนนี้ท่านพระครูอดุลธรรมโสภิต ท่านเจ้าอาวาส รองเจ้าคณะอำเภอ ก็ขอประชาสัมพันธ์ว่า ใผจะไปปู๋จาเอาลูกนิมิต ลูกนิมิต เต้าบ่าโอน้อยเนี่ยนะ ญาติโยม ปู๋จาจะเอาฝังเป๋นลูกนิมิตก็ได้ หรือจะเอาไปเป๋นอนุสรณ์ไว้ตี้บ้านตี้จองก็ได้ นี่ก็ไปติดต่อตี้วัดปทุมวาสหนองบัว หรือจะฮับเป๋นเจ้าภาพสัง สังชุดละ 1,000 บาทนะ อันนี้สังเป๋นก๋านได้นิมนต์ตุ๊เจ้ามาตัดหวายลูกนิมิต ตุ๊เจ้าตี้นิมนต์มานั้นก็มีจ๋ำนวนนัก 108 รูป ญาติโยมนะ 108 รูป เปิ้นจะมาสวดลูกนิมิต มาทักลูกนิมิต แล้วก็เชิญชวนญาติโยมนะ ญาติโยมได้ร่วมกั๋นไปเป๋นเจ้าภาพเจ้าศรัทธา ลองไปแอ่ววัดปทุมวาสหนองบัว ไปดูอุโบสถโบสถ์เปิ้น เปิ้นสร้างอย่างสวยจดพิสดาร บอกว่าอุโบสถไม้สักลายคำ ญาติโยมนะ อุโบสถไม้สักลายคำ โอ้ ต้านอาจ๋ารย์พระครูอดุลเปิ้นประดับประดาตกแต่ง เป๋นชิ้นงานสุดท้ายแล้วว่า ต่อไปจะบ่เยียะหยังนักแล้ว จะเยียะก็จะศาลาเปรียญแหมหลังนึ่ง ก็เหลืออุโบสถก่อน อันนี้ก็ไปแอ่วไปแหวงเน่อ และแหมหลังนึ่งก็ปู๊น ตี้วัดพระธาตุเฉลิมพระเกียรตินี่เป๋นอุโบสถกู้บารมีกั๋น เปิ้นสร้างพร้อมเดียวกั๋น นั้นเปิ้นบ่ตัดเตื้อลูกนิมิต บ่ตัดลูกนิมิตเตื้อ แล้วก็ต๋อนนี้เปิ้น ต้านเจ้าคุณพระราชกิติสุนทร ตี้ปรึกษาเจ้าคณะภาค 7 เปิ้นจะสร้างนาค สร้างนาคแหมสองโต๋ ญาติโยม นาคจะขึ้นไปตางทิศเหนือ ขึ้นไปสู่ตี้หน้าอุโบสถ นาคสองโต๋นี่มันจะต้องใจ๊งบประมาณ ตั๋วนึ่งเป๋นหลายแสนบาท แล้วก็เปิ้นต้องก๋านเก็ดนาคว่า ญาติโยม เก็ดนาค เก็ดนาคนี่ก็เก็ดละ 49 บาท เปิ้นเคลือบนะ เคลือบด้วยเซรามิก เคลือบ บ่ใจ้เฮาเก็ด เฮาปั้นธรรมดา เปิ้นจะเคลือบด้วยเซรามิก เคลือบด้วยน้ำก๊าก บ้านเฮาฮ้องน้ำก๊าก สีต่างๆ นี่ใผจะเป๋นเจ้าภาพเจ้าศรัทธาก็ไปติดต่อตี้วัดพระธาตุเฉลิมพระเกียรติ ตี้ต้านเจ้าคุณพระราชกิติสุนทรได้เน่อ หลวงป้อก็ฮับไป ฮับไป 100 เก็ด ญาติโยม 100 เก็ด 100 เก็ด ร่วมกั๋นสร้างพญานาค ขึ้นวัดพระธาตุเฉลิมพระเกียรติหน้าอุโบสถ อันนี้ก็ประชาสัมพันธ์บอกบุญกุศลหื้อแก่ศรัทธาญาติโยม วันนี้ได้มาปะมาปบกั๋นแล้วก็จะเอาสารธรรมตี้เจ้าคุณพระศรีธรรมนิเทศ หรือกมลโชติมันโต อดีตรองเจ้าคณะจังหวัดเชียงใหม่ อดีตต้านเจ้าอาวาสวัดสันป่าคอย สันป่าคอย ต้านได้เตสน์ได้เตสนาวิทยุ วปท 2 สมัยปี๋ 23 24 เฮาก็ฟังกั๋นทั่ว โอ้ แต่ก่อนนี่ชอบฟังเสียงต้านเจ้าคุณศรีธรรมนิเทศ มหากมลนี่เปิ้นเตสน์ เปิ้นเสียงเพราะเน้นเสียงชัดเจน เปรียญธรรมเจ็ดประโยคนะ วันนี้จะเอาเรื่องยากตี้ห้า เอาอู้กั๋นเรื่องยากมาสี่ยากละ ยากตี้ห้านี่ เปิ้นก็ได้เขียนเป๋นภาษาบาลีว่า กิจฉัง สัทธัมมัสสวนัง กิจฉัง ธัมมัสสวนัง ก๋านได้ฟังธรรม หรือก๋านฟังพระสัทธรรมเป๋นของยาก ญาติโยมนะ แม้ว่าผู้ตี้แสดงธรรมจะหาได้ยาก ก็ไม่เหลือความสามารถของพวกเรา คือแสวงหามาอย่างสมมุติว่า พระผู้แสดงธรรมก็หาได้แล้ว และท่านกำลังแสดงธรรมอยู่ และเราก็กำลังฟังธรรมเทศนาของท่านอยู่ ก็ยากนักที่จะเข้าใจในธรรมที่ท่านแสดง ก๋านฟังธรรมบ่ใจ้เป๋นเรื่องของสนุกสนาน บางครั้งก็ฟังอย่างเสียบ่ได้นะ ฟังโดยบ่ได้ตั้งใจ๋ ฟังไปอย่างแก๋งๆ บ่มีง่วงนอน บ่ฟังไปเพื่อฟุ้งซ่าน และก็บ่รำคาญ และเกิดความวิตกกังวลห่วงใยลังเลโดยบ่แน่ใจ๋ ทำหื้อจิตใจ๋เฮาบ่เป๋นสมาธิ เพราะท่านเทศน์จบ เราก็บ่ฮู้เรื่องว่าก๋านเทศน์ก๋านแสดงธรรมเรื่องอะหยัง พระธรรมในสภาวะตี้ก่อน นั้นมันเป๋นละเอียด ถ้าเข้าใจ๋เฮาหยาบก็ฟังธรรมไว้ในใจ๋บ่อยู่ จิตชุ่มด้วยกิเลส มีราคะ โทสะ โมหะ ตัณหา มานะ ทิฏฐิแล้ว ฟังบ่ฮู้เรื่อง หิวมากฟังธรรมก็บ่ฮู้เรื่อง อิ่มนักฟังธรรม อิ่มนัก ร้อนนัก กระหายนัก มาก กึ๊ดมาก ทำหื้อจิตใจ๋แตก ก็ฟังธรรมบ่เข้าใจ๋ ธรรมะเป๋นสัจธรรมตี้ฝึกใจ๋ตน ขัดใจ๋ตน บ่หื้อไหลไปต๋ามกระแสความกึ๊ดของตน คนจึงทนฟังธรรมใจ๋ได้ เฮาบ่อยากแก่ เพราะต้านก็ยิ่งเตสน์ว่าเฮามีความแก่เป๋นธรรมดา เฮาบ่อยากเจ็บ ต้านก็เตสน์ว่ามีความเจ็บความต๋ายเป๋นธรรมดา เพราะต้านเตสน์ว่าเฮาจะต้องมีความเจ็บเป๋นธรรมดา มีความต๋ายเป๋นธรรมดา เพราะต้านตี้มาจ้ำจี้จ้ำไชในเรื่องเนี้ย เฮาก็บ่ชอบ เฮาจึงเกลียดธรรมะ บ่ชอบตี้จะฟังธรรม ฟังธรรมะแล้วบ่สบายใจ๋เป๋นส่วนมาก บ่เข้าใจ๋ในธรรมเป๋นส่วนมาก พระพุทธเจ้าทรงแสดงธรรมครั้งแรก มีผู้ฟังเพียงห้าคนเต้าอั้น ในห้าท่านตี้ฟังธรรม เข้าใจ๋ธรรม ฮู้ธรรม ได้ดวงต๋าหันธรรมก็เพียงแต่ท่านเดียว ก็คือพระอัญญาโกณฑัญญะ นอกนั้นบ่เข้าใจ๋ในธรรมะ แม้ในก๋าลต่อๆ มา เวลาพระพุทธเจ้าทรงแสดงพระธรรมเตสนาจบแล้ว ก็มีผู้ดวงต๋าหันธรรมเพียงเล็กน้อย ในพระไตรปิฎกระบุไว้ชัดเจนว่า คนเข้าใจ๋ธรรมะมีจ๋ำนวนน้อยเหมือนเขาวัว คนตี้ฟังธรรมฮู้เรื่องมีมากเหนือเหมือนชนวัว ฉะนั้นพระพุทธเจ้าจึงตรัสว่า กิจสัง สัทธัมมัสสวนัง ก๋านฟังพระสัทธรรมน่ะเป๋นของยาก เฮาผ่านยากมาแล้วห้ายาก บ่ควรตี้จะปล่อยชีวิตหื้อมันผ่านยากเหล่านี้ไป โดยบ่ได้ประโยชน์อะหยัง ก๋านเกิดขึ้นแห่งพระพุทธเจ้า ก๋านฟังธรรมเลย อย่างนี้เป๋นต้น ญาติโยม ท่านสาธุชนตังหลาย ก๋านฟังพระสัทธรรมนี่เป๋นของยาก บ่าเดี่ยวนี้ของยากตังหลายมันง่ายขึ้น ตี้มันง่ายขึ้นก็เพราะว่าเฮาได้ฟังธรรมจากวิทยุกา จากโทรทัศน์กา จากตี้นิมนต์ตุ๊เจ้าไปเตสน์ไปเตสนาธรรม ก๋านแสดงธรรมนั้นก็มีหลายอย่างหลายประก๋าน นี่ญาติโยม บางทีเฮาไปแสดงเนาะ ไปแสดงธรรม บางทีก็พระสงฆ์องค์สังฆเจ้า องค์เทศน์ องค์ปาฐก ก็แสดงตลกขบขัน ใค่หัวกั๋นตึ้งตึ้งตึ้ง ฟังธรรมจบ ไปถามคนผู้ฟังว่า ได้อะหยังพ่องวันนี้ โอ้ บ่ได้หยังนะ ได้แต่ม่วนสนุกสนาน เปิ้นเตสน์ตลก นี่สาระธรรมก็ขาดไป สำหรับคนตี้ฟังธรรม ตั้งใจ๋ฟัง เอาสาระธรรม เอาประโยชน์ ก็น้อมนำธรรมะเหล่านั้นมากึ๊ด มาพิจารณา ดำเนินชีวิต เปรียบเทียบชีวิตของตนเอง มันสูงมันต่ำ มันแสลบไปตางใด เฮาก็หยุดยั้งก๋านกระทำตี้ตางบ่ดีบ่งาม เนี่ยฟังได้ประโยชน์ เนี่ยญาติโยม ในปัจจุบันนี้เฮามีวิทยุ ฟังเปิด อย่างสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาเนี่ย เปิดตลอดทั้งวัน ทั้งวันทั้งกลางคืน ไอ้ญาติโยม เปิดธรรมะ เปิดธรรมะ ผลัดเปลี่ยนเวียนกั๋นไป เป๋นธรรมะเตสน์บรรยาย เป๋นธรรมะเตสน์เนื้อหาสาระต่างๆ และก๋านสวดโยโกฮ้อง เมื่อเฮาเอาธรรมะไปเปิดตี้บ้านของเฮา เสียงธรรมมันสามารถชนะเสียงตังหลายตังปวง ชนะข้อเสนียดจัญไรตังหลายตังปวง คนก๋ายไปก๋ายมา เปิ้น โอ้ บ้านนี้เปิ้นเปิดธรรมะ เปิ้นฟังธรรม ก็ทำความชุ่มชื่นเบิกบานจิตใจ๋ เตวดาก็มาฟัง ญาติโยม เตวดาตี้คุ้มครองรักษาบ้านเฮาว่า โอ้ บ้านนี้เปิดธรรมะ อนุโมทนาสาธุโตย เมื่อเฮามีธรรมะ เปิดธรรมะในบ้าน ผีก็บ่เข้าบ้าน ญาติโยม ผีตี้คุบคุบขับขับ ผีต๋ามป่าต๋ามหยังตี้มา กวนมาคุยนั้น มันกั๋วธรรมะ มันกั๋วธรรมะ กั๋วสิ่งถูกต้อง เพราะฉะนั้นธรรมะนี่ฟังกั๋นได้ทุกตี้ทุกแห่งทุกหน ตี้ว่าเป๋นก๋านยากเนี่ย มันง่ายขึ้น เพียงแต่เฮาหื้อลูกหลานไปซื้อวิทยุมาหื้อสักเครื่อง ก็ประมาณ 450 500 เนี่ย ญาติโยม แล้วก็ไล่ขึ้นไป 100.25 FM เปิดสแตนด์บายไว้ ถ้าใจ๊ไฟก็เสียบไฟไว้ตลอดเวลา ถ้าใจ๊ถ่านก็ซื้อถ่านมาสี่ก้อน สี่ก้อนนี่เปิดได้เป๋นเดือนนะ ญาติโยม ลงทุนบ่กี่บาท เฮาได้ฟังธรรมะ เข้าใจ๋ในธรรมะ หลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า นี่ฝากไว้หื้อแก่ศรัทธาญาติโยม ต้านสาธุชมว่า สัทธัมมัสสวนัง เอตัมมังคลมุตตมัง ก๋านได้ฟังธรรมะต๋ามกาลต๋ามเวลา เป๋นมงคลอันสูงสุด ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมต้านสาธุชนตังหลาย ปอสมควรแก่กาลเวลา สุดท้ายก็ขอญาติโยมต้านสาธุชนต้านผู้ฟังทุกๆ ท่าน จะได้มีความสุขความเจริญความรุ่งเรือง ในหน้าตี้ของตนเอง อย่าเจ็บ อย่าไข้ อย่าจ๋น คือมีแต่ความสุขความเจริญ ปราศจากสัพพะทุกข์โศกโรคภัย หื้อประกอบไปด้วยจตุรทิศพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร